오늘은 캠핑클럽이라는 여기 가게에 장작 배달을 왔습니다. 바베큐 요리를 하는 곳으로 젊은 사람들이 많이 찾는 핫플레이스 중에 하나입니다. 네, 장작을 내렸습니다. 오늘은 원래 40개를 내렸어야 되는데 창고에 가지를 못해서 임시적으로 쓸 몇 개만 내리고 나머지는 내일 와서 배달하기로 했습니다. 아웃도어 본부랑 장작 거래를 하시게 되면 이렇게 영업에 지장이 없도록 한 개든 두 개든 일단은 급한 대로 먼저 가져다 드리고, 또 이제 그 날씨와 스케줄 따라서 배달을 해드리기도 합니다. 이렇게 약속을 가장 중요하게 여기고, 그리고 또 사업에 지장이 없도록 그렇게 이제 서비스를 해드리고 있습니다. 그리고 또 저희 아웃도어 본부랑 거래를 하시게 되면 상호 이런 것들을 인터넷에 노출을 시켜 드립니다. 영업에 조금이라도 도움이 되면서 서로 각자 큰 성공을 위해서 이렇게 노력하고 있습니다.